ఇవాళ పొద్దున్నే డ్యూటీ అయిపోగానే మా సార్ అయితే నాకు కేనెట్ ఇంకా సివిల్ ఐడి 2 అయితే ఇచ్చాడు. ఇచ్చి అయితే ఒక లొకేషన్ పెట్టి అక్కడికి వెళ్ళి అయితే నాకు కాల్ చేయమని చెప్పాడు. లొకేషన్ ఏంటో అని ఒకసారి అయితే నేను ఫోన్లో చూస్తే అది అయితే మా ఇంటి దగ్గర నుంచి 3 కిలోమీటర్ల దూరం అయితే ఉన్న ఒక రేషన్ షాపు. అక్కడైతే ఇక్కడికి పోయేటోళ్ళందరికీ అయితే అందులో రేట్లు తక్కువకి గ్రోసరీస్ అయితే దొరుకుతూ ఉంటాయి. చికెన్, పాలు, పెరుగు, మిల్క్ పౌడర్ ఇలాంటివన్నీ దొరుకుతూ ఉంటాయి. అక్కడికైతే మా సార్ అయితే వెళ్ళమన్నాడు. ఇప్పుడైతే నేను లోపలికి అయితే వెళ్తున్నా. ఇదైతే ఇక్కడైతే కొంచెం టోకెన్ తీసుకొని కాసేపు అయితే వెయిట్ చేయాలి. నాకైతే 30 నెంబర్ టోకెన్ వచ్చింది. పొద్దున్నే వెళ్ళడం వల్ల ఇక్కడైతే చాలా ఖాళీగా అయితే ఉంది. ఎవరు లేరు, నేను ఒక్కడనే ఉన్నాను. నా ముందైతే ఒక ఆయన ఉన్నాడు. ఆయన ఏమో 26 నెంబర్ ఉంది, నాకేమో 30 నెంబర్ వచ్చింది. వెయిట్ చేయగానే నా నెంబర్ అయితే పిలిచారు. వెళ్ళి నా లిస్ట్ అయితే ఇచ్చేసాను. ఇచ్చిన తర్వాత లోపలైతే ఇదిగోండి ఈ విధంగా అయితే అన్ని ఒక ట్రే మీద అయితే పెట్టుకొని తీసుకొని వచ్చి మీ కార్లో అయితే లోడింగ్ చేస్తారు. చూస్తున్నా కానీ నా సామాన్లు అయితే అన్ని వచ్చేసాయి. తీసుకొచ్చి మొత్తం నా కార్లో అయితే పెట్టేశాడు. పెట్టేసిన తర్వాత పేపర్ అయితే ఒకటి నా చేతికి అయితే ఇచ్చి అదైతే బిల్ అని చెప్పాడు. మా సార్కి అయితే ఫోటో పెట్టమన్నాడు. వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.